โอ้ มันบักส้มโอ โอ้ย พี่น้อง คาอยู่แฮนด์เด้อนี่ คาอยู่แฮนด์เด้อนี่ เห็นบ่ โผล่ปุ๊บเลย เห็นบ่ นี่ ปู๊ด ป๊าด ดอกบักใหญ่พี่น้อง ป๊าด ตื่นเต้น ปู๊ด คักแท้ คักแท้ แทงแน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 ง คักหลาย คักหลาย สวัสดีค่ะพี่น้อง ชุดหาเห็ด วันนี้เรามาเก็บเห็ด เบิ่ง เบิ่งชุดหาเห็ด เบิ่งชุดแต่ละคนไหนเบิ่งดู ไหนชุดยายน้อยไหนเด้ นี่ชุด ถุงพร้อม เรามาเก็บเห็ดกันนะคะพี่น้อง เฮามาเก็บเห็ด เฮามายางแบบเนี่ย จะได้เดินแบบอยู่ ฟังแต่ เรามีตำรวจนำทางพี่น้อง เฮาบ่ย้านเด้ เฮามีตำรวจนำทาง ฮัลโหล หาย หาย ไปพี่น้อง อันเที่ยวนี้เฮามาเบิ่ง ฝนมันตก อันเกือบ 2 อาทิตย์เนาะ ยายน้อยเนาะ เดี๋ยวเฮาสิไปเบิ่งเด้อค่ะว่าเห็ดมันสิออกบ่ อันนี้หมวกเฮาไปเดินแบบ แต่ว่าสิไปเก็บเห็ด พร้อมค่ะ ชุดเก่านั่นล่ะค่ะ แต่ว่าเปลี่ยนแค่หมวกแค่นั้นเอง เอาลูก เอาแอลฟามายางแบบพร้อมกับอันลุงมาพร้อม โอเคค่ะ see you เนาะ ลักษณะแบบนี้เฮาลงไป ย่างไปอีกแม่นบ่ งาม เออ อันนี้ป่า เฮาย่างลงไปอีกหน่อยหนึ่ง อันนี้เป็นต้นอีหยังพี่น้อย จักต้นอีหยังเนาะ เออ นี่มันสิอยู่ชื้นๆ ประมาณจังซี่ล่ะค่ะ พี่น้องนี่เห็นบ่ มันร่มรื่นของเขา ยายน้อยเข้าใจเอาของมาหลอกเด็กน้อย เออ ปานนั้นฮ้องสิบ่มานำ มาเดินเด้ ชุดเก็บเห็ดเดิน เป็นไงชุดเก็บเห็ดเนี่ย เป็นจังซี่ แต้วแนวแนวแนว ได้ก็ได้แต่อันลูกอันนี้แหละเนี่ย ดำดำหวานหวานเด้เนี่ย มันอยู่ต่ำๆ คือสิบ่มีขี้หมาดอกเนาะ เนี่ย มันแบบกำลังสุกๆ เลยเนี่ย เดี๋ยวให้แอลฟามันเทสกินก็เด้อ อะ แอลฟาชิมเด้อ เอาชิมให้หน่อย อร่อยป่ะ หวานเนาะ อ่ะ เอากินให้หมดเลย อ้าว ไหนบอกว่าหวาน เห็ดเผิ่งน้อย เห็ดเผิ่งน้อย ปู๊ด มีดอกเดียว แต่แน่นๆๆ นี่พี่น้อง ป่ามันสิเป็นซี่เนาะ นี่ ตรงนี้เป็นสามแยก ตรงนี้เป็นสี่แยก ที่ข้อยยืนอยู่นี่ เป็นทางรถแบบว่าเขาอัน มาเลื่อยไม้ เขามาอีหยังซี่น่ะเนาะ มันเป็นป่าส่วนตัวเขาเนาะ นั่นน่ะค่ะ นี่เป็นสี่แยก หนึ่ง สอง สาม สี่ สี่แยกตัวละ เออ เนี่ย แล้วเขาก็เข้าไปในป่านี่ค่ะ ไปเลยค่ะ เขาเจอเห็ด เขาเจอเห็ดมาเบิ่ง โอ้ย เห็ด ไหน ไหนเห็ดเจ๊น้อย เด้ ปู เด้ มัว โอ้ พี่น้องเบิ่งนั่น เห็นบ่ได้ละ อันนี้คืออะไร เห็ดเผิ่งติ เห็ดเผิ่งน้อย เห็ดเผิ่งน้อย อ่ะ จับสิ แอลฟา นี่ไงอีกดอกหนึ่งลูก นี่ โอ้ น้อยโพด มันน้อยนะโพด มันน้อย มันกำลังขึ้นติ มันกำลังขึ้น อันฝนตกอยู่ 3 อาทิตย์นะพี่น้อง แอลฟามีด้วย เอา แอลฟาได้เห็ดด้วย บอกคนมันสิ พี่น้อง อันนี้คือหยังนี่ เห็ดอีหยังนี่ กินได้บ่แบบนี้ มันคาอยู่แฮนด์บ่นั่น ยา ดีไลติก จับเบิ่งดูแม่นบ่ มันกำลังขึ้นแล้วป่ะ แม่นบ่ยายน้อย แม่นบ่ แม่นคาอยู่แฮนด์บ่ เบิ่งให้แหน่ แม่นบ่หึ บ่แม่นดอกป่ะ บ่แม่น ไอ้ฝ้ายเก่งว่ะ อันนี้ไม่ใช่ อันนี้ใช่ แต่อันนั้นเห็ดแต่แม่เธอเก็บไม่ได้ เอ้ย ฝ้ายเก่งว่ะ แอลฟาไปเก็บตรงไหน ไอ้ฝ้ายเก็บเห็นยังไงลูก อุ้ย นี่ไงแอลฟา สิ เออ เนี่ย นั่นน่ะ เอาเร็วเร็ว เก็บ เห็ดคาอยู่แฮนด์นั่นน่ะ เอาใส่ถุงมือหน่อยเร็ว อ่ะ ให้ยายน้อยมาออก ป้ายายน้อย เห็ดคาอยู่แฮนด์ ไอ้ฝ้ายเก่งว่ะ Oh my god เอา ให้ฝ้ายลูกก่อน Oh my god นี่คาอยู่แฮนด์ เดี๋ยว เดี๋ยว เดี๋ยวหน่อย อย่าไฟฟ้า เดี๋ยว ไม่ต้องให้แม่จับ เดี๋ยวเลย ว้าว เอฟฟ้าเก็บเร็ว เก็บ เอามือล้วงนะลูก เร็ว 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 เก็บเร็ว เออ เก่ง เออ แล้วก็เอามีดปาดมันออกลูก เอาปาดตรงนั้นน่ะ เหมือนที่แม่บอกแหละ เอาเขี่ยแค่ขี้ดินออกลูก เออ เออ มา แค่นี้พอแล้ว แค่นี้พอแล้ว เดี๋ยวมันหมด เออ ค่ะพี่น้อง เฮาเกือบสิบ่ได้กินมันแหม เพราะว่าหนอนมันกินก่อน สิเนาะ แต่ว่ามันเพิ่งออกแหม มันก็บ่ทันได้แบบหลายปานใดจั่งซี้นะ Det ved ikke, hvor det er der. Det er ikke sådan rigtigt, vel? De kan ikke spise, nej. De gift, det er ikke det. เห็ดพิษค่ะพี่น้อง บ่กล้ากินหรอกเด้อ มันสิอยู่ในอันพุ่มไม้เนาะ อันนี้เป็นป่าคล้ายๆ ว่าป่าอันต้นคริสต์มาสน่ะ เนี่ยพี่น้อง อีกดอกหนึ่ง แต่บ่ฮู้ว่าคาอยู่แฮนบ่ คาบ่เนี่ย บ่คาดอกเนาะ ย่าน เออ สองสาว สองสาว ไปเบิ่งสองสาว พี่น้อง ตื่นเต้น ไหน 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 ไม่ใช่เห็ดดำ เห็ดดำ อ้าว ไม่ใช่คาอยู่แฮนเหรอ อ๋อ ไหนเห็ดดำเป็นแบบไหน ไหนโชว์หน่อย ยายน้อย เห็ดดำนี่แหละ เห็ดผึ้งน้อย อ๋อ อันนี้คือเห็ดเพิ่งน้อยติ เห็ดผึ้ง ไหน เห็ดผึ้ง ไหน ไม่รู้ นั่นไอ้ฟ้าได้ดอกงามๆ น่ะ อ๋อ ไอ้ฟ้าได้ดอกงามมาก ไอ้ฟ้าเอาให้ยายน้อยลูก ไอ้นี่เห็ดผึ้งใช่ไหม เห็ดผึ้งน้อย ตัวเองเอา เอฟฟ้าขา เอฟฟ้าต้องเอาขามันด้วย เอาโคนมันน่ะ ดึง มันยืนเป็นตาย่านเด้ ยืนใต้โคนมันน่ะ เอฟฟ้า โอ้ย พี่น้องตื่นเต้น เห็ดมันมาทีละหน่อยนะ มันบ่ได้ออกแบบว่าพึบเลยจั่งซี้นะ มันออกค่อยๆ ออก โผล่ดินขึ้นมาหน่อยๆ จั่งซี้นะ อุ้ย พอเห็นแล้วตื่นเต้นตัวละพี่น้อง เออ อันนี้เบิ่ง ข่อยสิเข้าไปในป่าจั่งซี้เนาะ สิเข้าไปให้เบิ่งว่ามันเป็นใดเด้อ มีแล้วเนี่ย ไป ขึ้นไป ได้เห็ดอะไรยายน้อย ไม่เห็ดอะไรเลย เห็ดกินไม่ได้ เดี๋ยวอันนี้เฮามาป่าใหม่เนาะค่ะพี่น้อง มันก็เลยบ่มีเห็ด มันเป็นป่าใหญ่ มันเป็นป่าใหญ่นิดนึง อันนี้ข่อยย่างข้างทางเลยเนี่ย อุ๊ย พี่น้อง เดี๋ยวข่อยสิให้เบิ่งเห็ดอีหยังเด้อนี่ หาเห็ด ย่างตามยายน้อยสิลูก พี่น้อง เจอแต่ตอนแรก เออ มาจักหน่อยเหรอ หลอกข่อย เบิ่งแต่ละขี้ตั๋วข่อย บ่มีเห็ดซ้ำ เดี๋ยวเฮาสิพาไปเบิ่งอีกป่าหนึ่งเนาะค่ะ ป่าแรกๆ ที่เฮาเคยถ่ายทำครั้งแรกน่ะ เดี๋ยวสิไปเบิ่งป่านั้นเนาะค่ะพี่น้อง เบิ่งมันสิมีเห็ดบ่เด้อ ไปดูกันเลยค่ะ ย่างแบบซื่อๆ เด้อนี่ ย่างตาม เห็นไหม ดีนะหนูใส่ไอ้โกมัสโตมาน่ะลูก ใส่รองเท้า ทางบ้านเฮาที่ว่าน้ำท่วม มันก็ดูแล เออ เดี๋ยวดอกนึงงามๆ นี่ ไหน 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 ไป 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 อุ๊ย อันนี้คายัวใช่ไหม เออ อ่ะ เดี๋ยว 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 สองดอกพุ้นล่ะ อย่าฟ้าว อย่าฟ้าว เอาไอ้ฟ้าไปเก็บ ไอ้ฟ้าไปเก็บ คาอยู่ อุ๊ย แฮน พี่น้อง มันสามดอกนี่ นั่นดอกนึงข้างๆ คายป้านะ พี่น้อง คาอยู่แฮน อุ๊ย ตื่นเต้น เบิ่งติล่ะ ว้าว ว้าว เอฟฟ้ามาเร็ว อันนี้ก็คาอยู่แฮน แต่ว่ามันได้ตัวนอน อ้าว เดี๋ยวคุณแม่ดูให้ลูกแป๊บนึง โอ้โห พี่น้อง พี่น้อง เห็นบ่ เขาเกือบเอามันบ่ทันเนี่ย เขาเกือบเอามันบ่ทัน เดี๋ยวเด้อ ราชินีเลยนั่นน่ะ อันนี้ราชินี ราชินีเห็ดเลยนะเนี่ย ปู๊ด พี่น้องเบิ่งติล่ะ เออ ถึงกะเน่าแน่ แต่ข่อยก็ดีใจ อันบักใหญ่เนาะ กับเอฟฟ้านี่คงไม่ใช่คายมมั้ง คายมไหม ไอ้เห็ดเบี้ย เออ ไอ้เห็ดเบี้ย ไม่เอา ไม่เอา เห็ดเบี้ย เห็ดเบี้ย เห็ดพิษ ทำปะล่ะ แกทำไหม ทำอย่างงี้ไหม โอ้ย ดีนะ เขามาทัน มาทัน มาบาดจงเลยนะ พี่น้อยเนาะ แบบ หืม นี่แหละ เราเดินล็อกกลางเลยล่ะงั้นอ่ะ เอา โอ้ พี่น้อง เอาใส่กระเป๋า นี่แหละพี่น้อง เรียกว่าข่อยลืมถ่าย ไหน โอ้ย เอาแกะลูก เออ หมูเอาเกมจะสับปีละเสียง พี่น้อง พาลุงกับพาแอลฟามาเดินแบบ เบิ่งติล่ะ แต่ว่าก็ได้คาอยู่แฮนอยู่เด้อพี่น้อง ว่างั้นนะ นี่เอา เอาไหม เอาดื่มน้ำ แอลฟาดื่มน้ำเปล่า แต่ว่าก็ได้คาอยู่แฮนอยู่เด้อพี่น้อง ว่างั้นนะ เออ โต๊ะน้อยๆ กำลัง ดี ไป ไปต่อเฮา ดื่มน้ำเปล่าลูก บ่เอาจ้ะ ไม่เอาค่ะ ตัว ไม่เอาค่ะ ตัว มันจะลงแล้วเด้เนี่ย อ่ะ โอเค เอาไปต่อเคียงน้อยก่อนเนี่ย ทั้งนี้ก่อนหน่อย อ่ะ โอเค ไป ไป ไหนๆ เขากลับมาแล้วค่ะ มันได้กระจอกกระแยก เห็น ไป ใครอยู่แฮนก็ยังดีเด้ เออ บ้านเขาเสียเที่ยว แม่นๆ เดี๋ยวเอาอันตัดๆ แล้วให้ยายน้อยแกงให้กินเนาะ เฮ้ย เอาแกงไปวัดเถอะบ่ อ่ะ แม่นบ่ โอ้ แม่น มื้ออื่น ย่า ไหนๆ อย่าฟ้าว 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 ไอ้ฟ้าดึง ดึงเร็ว ดึงก็ดึง ไม่เป็นไรลูก อ่ะ นี่ไง โอ้ย สวย โอ้ย พี่น้อง คักแท้ เอามีด มันจะเอามีดพี่น้อย เอาให้มันปอกเด้ ก็ถือ เอาถือเห็ด ถือเห็ด เออ แม่นพี่น้อย เฮาไปแกงมื้ออื่น โอ้ย อย่า ดีหลายติก ระวังมือนะ ทำอ่ะ เดี๋ยวยายน้อยเดินหาก่อน เออ ปอก หนูจับตรงนี้ไว้ นี่ นี่ หนูจับตรงนี้ไว้เนี่ย หนูจับแบบเนี้ย มัน เออ อย่าให้หัวมันออกนะลูกนะ เห็นไหมลุงเขาเห็นดอก มันก็ อ่ะ พี่น้อง เบิ่ง เฮาสองคนแม่ลูกได้เห็ด คาอยู่แฮนเบิ่ง ปาดโคนเบิ่ง เบิ่ง แม่ยิ้มแป๊บนึง นี่ ปาด เวลาปาด ปาดจังซี่เบิ่ง เออ อ่ะ มันสิยากนิดนึง เดี๋ยวแม่ช่วยแป๊บนึง มา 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 มันยาก มันยาก เดี๋ยว มันสิเข้าแม่ มันสิปาดแม่นี่ เห็นนะ นี่เห็นนะ พี่น้อง ปุ้ย เอามีดมานำเนาะ มาอัน เฮ้ย ที่เดียวมีไม่ ขี้ตั๋ว อันนี้มี ฮะ แม่น แน่ ติบ่ได้ถ่ายซ้ำ ทาดาน แม่นๆ ลุงเพิ่นหาพ้ออันสองดอกที่พวกหนูเก็บกันน่ะ ค่ะพี่น้อง ไปต่อเลย ตามล่าหาเห็ดค่ะ ตามล่าหาเห็ดก่อนเฮา เจอคาอยู่แฮนสองดอกก็ตื่นเต้นพี่น้อง พี่น้อง มันคือออกน้อยแท้ เอา ได้ทีละดอกหนึ่ง โอ้ย ส่ำนี้ก็ยัง ส่ำนี้ก็ยังโอแล้ว โอ้ เอาสิ ฮัลโหลเด้ ฮัลโหล หันหน้ามาทางนี้เด้ ฮัลโหล อดีเบิร์ดดิ แอฟฟ้าหันหน้ามาทางนี้ ไหน ไหน หยัง นั่น ค่ะ ว้าย กิน สองดอก ว้าย ว้าย พี่น้อง มันอยู่ใต้ มันอยู่ใต้อัน มันอยู่ใต้หญ้า กำลังโค เอาอยู่หน่อย อ่ะ ปาดออกดิ กำลังโค อ่ะ เอามีดอ่ะ อุ้ย เกือบสามดอก โอ้ย เดี๋ยวเขาต้องมาแล้วเนาะ ปูด เห็นบ่ อ่ะ กำลังเขาต้องมาแล้ว โอ้ย ย่านมือทั้งนี้ป้าเลย เดี๋ยวนะ เรากลัวจังเลย ปอกออกลูก ระวังมือนะ เอาถ่ายรูปให้หน่อย เอาไม่มี ไม่ได้ โอ้ย เห็ดยางอ่อนเลยพี่น้อง ดู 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 คักแท้ โอ้ย ดีใจหลายพี่น้องเลย เออ มื้ออื่นเฮาได้แกงเลย เอาพี่น้อย เอานี่ใส่ถุงนี่ ดีใจเลย จะได้ไปแกง ดีใจ ดีใจ พี่น้องเบิ่ง เอาพี่น้อยโชว์เบิ่ง บางหันเนี่ย ป๊าด ได้หม้อหนึ่งเลย เอาใส่ถุงยายน้อยลูก เอาไปว่าได้หลายเติบแล้วเนี่ย ป๊าด พี่น้องได้หม้อหนึ่งเลย เห็นบ่ เอาส่งไปให้ยายวีเบิ่ง ใช่ ตอนเนี้ย ทาดาน อ๋อ อันนี้เห็ดดำพี่น้อง เห็ด เรียกว่าเห็ดผึ้งดำนั่นแหละ อันนี้เห็ดผึ้ง เออ ผึ้งน้อย อันนี้เห็ดผึ้งน้อย โอ้ย มันมีตัวเนี่ยลูก ไอ้น้อยถือมีถุงมือนั่นไง อู้ย เห็นบ่ มัน อันนี้ อันนี้ก็กินได้ อันนี้ก็แซ่บ พอเฮาเห็นดอกมันแล้วเฮาก็ตื่นเต้นพี่น้อย พี่น้อง ไปหาต่อ ต่อ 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 เอาใส่ เออ ว้าย ลุง เห็ดเบียร์ ว้า เจอเห็ดผึ้งน้อยพี่น้อง เห็ดผึ้งน้อยก็แซ่บเด้ เอาเก็บสิลูก เก็บ เอามือล้วงลงมา เอามือล้วง เออ เออ นั่นแหละ เอาที่โคนมันนะ ที่ซ้ำจะพก เออ เอามาให้ยายน้อยแกะลูก ซ้ำจะพกอีกโก ก็มีดอ่ะ เอามีดค่ะตัวลูก ค่ะไปไหนคะ เอาระวัง ระวังมือด้วย อ่ะ ระวังมือ ลุง ลุง เดี๋ยวเห็ด เดี๋ยว ลุงสิหาพ้อบ่น้อยเนาะเห็ด เอาไปเนี่ย ไป ขาหลุดเหรอ เนี่ย เดี๋ยว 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 ไปเก็บ ใส่ลุงเก็บด้วยบัดนี้ ขาหลุดแล้วเขาจะเดินได้ไหมเนี่ย Kan du godt se? Ja. Den lille der. Ja, pluk den. ใส่งานลุง ใส่งานลุงให้ลุงเก็บเห็ดพี่น้อง เด้อล่ะ Er det egentlig den? Ja, det ved jeg ikke. Det er spot ยายน้อย Er det Karl Johan ยายน้อย ยายน้อย Ja, det er bare en lille en. ไอ้ยายน้อยเห็ดอะไรเนี่ย มันเห็ดเผิ่งน้อยบ่ นี่ เอา เห็ดเผิ่งบ่ เออ เห็นไหม อ่ะ แอฟฟ้าแกะหน่อยลูก ตัดรากออกนะลูกนะ นี่เด้ เห็ดนี่เด้ เห็ดเผิ่งนี่เด้ นี่ก็กินได้ โอ้ เห็ดเผิ่ง อุ้ย แต่งามตัวละพี่น้อย เออ กำลังต้ม อ๋อ อันนี้เห็ดเผิ่ง เห็นไหม เห็ดเผิ่งน้อย อุ้ย แอฟฟ้าน้อย นั่น เนี่ยลูกเนี่ย เห็นป่ะ เอาเก็บให้หน่อย อันนั้นให้ยายน้อย อ่ะ ครับลูก อ่ะ เก็บนี่ดิ นั่น นั่น นี่ เออ ค่ะ เนี่ย ไอ้ปลาก็เคยกินเนี่ย กับแกงที่ว่าเห็ดรวมเห็ดกันเห็ด เอา เอา อัน ตัวเองเอาอันนั้นมันออก ตัวเองเอาหัวมันออก เอ้า มีแต่หัวหลุดเหรอ เออ เก่งมากลุง ตบมือรัวๆ ตบมือให้ลุงหน่อย มันจะออกตรงชื้นๆ ไงนะ เลยซิลี่ฟอนได้อิน เออว่ะ พี่น้อย ปุ้ย เห็ดเผิ่ง พี่น้อง อุ้ย ตื่นเต้น แม่นบ่นี่ ถ้ามันแน่นๆ นะแม่น เนี่ย แม่นซิลี่หรือแม่นบ่ เห็ดเผิ่ง แอฟฟ้า แกะกันนอกเข้ามา อุ้ย เฮาบ่ต้องไปใส่ละค่ะพี่น้อง ได้ส่ำนี้ก็แกงหนึ่งแล้วเนี่ย อ่ะ อ่ะ ยายน้อย หรือแอฟฟ้าก็ได้ อ่ะ แอฟฟ้าขูดออกหน่อย มันเล็กลูก แอฟฟ้าปัดออกหน่อย เออ ปัดดินออก ระวังมือเด้อ อย่าให้โดนมือนะคะ ดอกมันเล็ก ดอกมันเล็ก ตุ่มมันแซ่บ นี่แหละกำลังแซ่บบ่แม่นติ เออ หวานกับแกงกินเลยเด้อค่ะ นั่น บ่แบ่งให้กินเลย เออ ไปเลย เดี๋ยวเหอะ เดี๋ยวเหอะ อ่ะ ก็ว่ากินเป็นนะคะ อยู่เห็นเนาะ เอากะ ยายน้อยบอกกินได้ก็กินตัว แซ่บพี่น่ะ แกงใส่ยอดบักอึ่งหวาน ยายน้อยบอกกินได้ก็กินตัว ยายน้อยบอกกินบ่ได้ก็บ่กินตัว เอา หวานแกงใส่อัน หวานแกงใส่อันยอดบักอึ่งนะ ขาลูก โอ้ย เห็ดนี่ยังแซ่บไปเลยล่ะ แม่นว่ะ เนี่ย เห็ดเผิ่งดำอ่ะ ปุ้ยติ เออ นี่ละยำกรุบๆ เลย นี่ละที่ยายเล็กเขามักอ่ะ ที่เป็นสวดเป็นเปียสกิปตาฝาวอะ มันถึงออกติ เพราะว่าเนี่ยมันมีมอส เนี่ยมันมีมอส มันมีไอ้ต้นนั่นนี่นะ มันก็เลย มันชื้น มันก็เลยออกนะ เห็ดบางหันนะ เห็ดดำๆ เนี่ย พี่น้อง มันเกิดอันใต้ต้นจังซี่ เห็นบ่ มันสิขึ้นอัน อะหยังน่ะ นั่นบ่แม่น อะหยังน่ะ คาโยแฮนบ่ คาโยแฮนค่ะ ปู๊ดพี่น้อง เบิ่งสิล่ะ ปาด แต้ว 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 เอ้ย แต้ว ฟ้าอย่าทำให้หัวมันหักนะลูกนะ มา ยายน้อยทำเองลูก เออ ให้ยายน้อยทำให้ดู เดี๋ยวให้น้อย นี่ดูวิธียายน้อยทำ Lille, lille, hvor er den lille? โอเค เดี๋ยวหาลิเลอร์ให้ลูก เดี๋ยวหาลิเลอร์ให้ ปล่อย เห็นบ่ โอ้ย งามคัก งามคัก งามคือคนเจ็บเนาะ อันนี้เห็ดดำติ เดี๋ยวก่อน เดี๋ยวก็ให้หมอ อุ้ย ถ่าย สวยมาก สวยมาก พี่น้อง ดอกตุ้มๆ กำลังแซ่บเลยน่ะ อันนี้ก็กินได้ เออ ดอกหลุดแล้ว อ่ะ เออ เอาทำ ดอกมันหลุดน่ะ เอาปาดออก แต่ไอ้ตัวนั้นมันก็กินได้นะลูกนะ ขามันก็กินได้นะ ขาก็กินได้นะลูก ทำดีๆ เดี๋ยวมือให้ เออ ปาดออกแล้วก็ให้ยายน้อย เออ เก่ง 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 เพิ่นใส่ถุง เพิ่นใส่เห็ดดำพี่น้อย ถุงข่อยอัน ถุงข่อยใส่อัน เห็ดคาโยแฮน เห็ดดำนี่กะ โอ้ นั่นเบิ่งลุงก็ได้ดอกมางาม โอ้ ข่อยเห็นดอกนี่แล้วกันลุง ไหนล่ะ เด้ เอาคือ ยัง ใครเห็นดอกเห็ดผึ้ง เอาคือยางพาน นี่เด้ อันนี้ก็กินได้พี่น้อง อันนี้คือเห็ดผึ้งค่ะพี่น้อง เห็นบ่เนี่ย ผึ้งน้อย เห็ดผึ้งเนี่ย เห็ดผึ้งเนี่ย หักลูก เนี่ย อันนี้ก็กินได้ เดี๋ยวค่ะมา โอ้ย พี่น้องตื่นเต้น เจอเห็ดแม่ เนี่ยดอกนี้ยังงามเลยปะ ปุ้ย ว้าย ตื่นเต้น ตื่นเต้น เห็ดค่ะ เห็ดดำ อ่ะ ฟ้าเก็บดิลูก เดี๋ยวมากไม่ค่อยมี เอารากมันนะ ดึงรากมันเลย ดึงโคนมันมา เออ แต่ยังไงมันแซ่บนั่นแหละ เอามัน พี่น้อยมันเลียนแบบเจ้า เพราะมันเก็บมาแล้วมันก็เอาดินถม เออ จะได้ขึ้นต่อ เราจะได้ไม่เก็บอีกรอบไง นี่พี่น้อง มันขึ้นย้อนเนี่ย มันขึ้นย้อนอันตัวมอสเนี่ย ไอ้ต้นมอสเนี่ย เออ โอ้โห แอฟฟ้า เอาให้ยายน้อยลูก อย่าให้หัวมันขาดจากกันนะ เออ แค่นั้นพอแล้ว แค่นั้นพอแล้วลูก เอา เอาให้ยายน้อยลูก อ่ะ ใส่ไป นี่ค่ะ อยู่แฮนพี่น้อง ไปต่อ อันนี้อีหยังเนี่ย จ้า แล้วก็อบไก่ จ้า แล้วก็มีซุปหน่อไม้ แล้วก็ซุปหน่อไม้ ครับ แอฟฟ้า แอฟฟ้า inviterer ลุง til โคเสื้อ i morgen เร็ว โย skat ดำค่ะพี่น้อง นี่เห็นบ่ เห็ดเผิ่งน้อย ได้แกงหนึ่ง โอ้ เนี่ย เห็ดที่แพงที่สุดในเดนมาร์กเด้นี่ คาโยแฮนน่ะ เนาะค่ะพี่น้อง เห็นบ่ ปูด คาโยแฮนเด้นี่ ค่ะ ค่ะพี่น้อง ตอนนี้สิพาไปอีกป่าหนึ่งเด้อ มาเบิ่งป่านี่ โอเค แอฟฟ้ามันอยากกินแอปเปิลพี่น้อง เดี๋ยวข้อยสิเก็บแอปเปิลให้กินเด้อ นี่ แอปเปิลป่า ตอนที่แล้วที่ว่าเฮามาแล้วเฮาบ่ได้เห็ด เฮามาเก็บแอปเปิลป่าน่ะพี่น้อง Nej, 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 nej. พี่น้องนี่ อ่ะ กัดดิ อร่อยเปล่า แซ่บเนาะ แซ่บ เออ เอาให้ลุงอันนึงนะ เอาให้ลุงอันนึงเร็ว Hos mig. ยะลุง ยะ กดเถื่อ โอ้ เถื่อลิตร โอ้ย ถ่ายวิดีโอหันท้องใส่เห็นแล้ว จัก พี่น้อง ข้อยจะบอกว่าข้อยถ่ายวิดีโอเป็นสิ เพิ่นไปนั่งเยี่ยวอยู่ข้างป่า เห็นก็ขออภัยเด้อ นี่เห็นบ่ แอปเปิลหวาน Er de sød, ikke? De er sure. พี่น้อง พี่น้อง โอ้ย ตื่นเต้น เฮ้ย พี่น้อง พี่น้อง นี่ป่าคาโยแฮนเด้อนี่ พี่น้อง ข้อยพ้อคาโยแฮน เดี๋ยวข้อยถ่ายรูปนำแน่ ข้อยพ้อเห็ดคาโยแฮน มึงเด้อ อย่ามึงเด้อ มึงเด้อ ข้อยสิเก็บให้เบิ่ง โอ้ย ตื่นเต้น ตื่นเต้น ตื่นเต้นยังกะได้ทองได้นี่พี่น้อง อยู่ในป่า ได้เห็ดก็ตื่นเต้นเนาะ เบิ่ง พี่น้องนี่เนาะ ยังปูด เห็นบ่ ดอกบักใหญ่เนาะ นี่เห็นบ่ กางออกสิ ดอกบักใหญ่เลย เห็นบ่พี่น้อย ป๊าดพี่น้อง ตื่นเต้น ตื่นเต้น มึงติล่ะ ปูด คักแท้ เห็นบ่ อ่อนๆ เลย เห็นบ่เนี่ย มันเพิ่งออกนะคะ เห็นบ่ โอ้ย มันเน่า มันเพิ่งออกค่ะพี่น้อง มามา ข้อยสิพามาเบิ่งอีกหม่องหนึ่งเด้อ ข้อยสิพามาเบิ่งอีกหม่องหนึ่ง มานี่ พี่น้อง พี่น้อง เบิ่งนี่เด้อ พี่น้อง พี่น้อง อันนี้ขากล้องข้อย ปูด พี่น้อง ปื๊ด คักแท้ พี่น้อง คักแท้ ตื่นเต้น ตื่นเต้นไหม ตื่นเต้นได้คาโยแฮน เบิ่งติล่ะ พี่น้อง พี่น้อง ผู้ใดแนมเห็นบ่นี่ ผู้ใดแนมเห็นบ่นี่ เห็นบ่ เดี๋ยวเด้อ เบิ่งสิให้เบิ่งเด้อ อย่าฟ้าว กล้องมันสั่นแป๊บหนึ่ง พี่น้อง พี่น้อง ติล่ะ พี่น้อง โอ้ย เห็นบ่ นี่ไง กำลังขึ้นเลย คาโยแฮน คาโยแฮน ตื่นเต้นค่ะ เห็นบ่ กำลังขึ้นอ้วน ยายน้อย แม่น อันนี้แม่นเห็ดอีหยังนี่ เนี่ย แม่นบ่ ดอกนึงนะกำลังขึ้น ไหน กำลังโผล่เดี๋ยวนี้ พี่น้อง พี่น้อง มาเบิ่ง มาเบิ่ง เบิ่งเด้อ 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 เบิ่งดอกนี้เด้อ พี่น้อง เบิ่งเด้อ เห็นบ่ ผู้ใดแนมเห็นบ่ อ่ะ โอเค เดี๋ยวแป๊บนึงลูก นี่ พี่น้อง ผู้ใดแนมเห็นนำข่อยบ่ โกย โกยก็เด้อ โกย โกยเถอะโกยเนี่ย โกยเถอะโยมเนี่ย เห็นบ่ ผู้ใดแนมเห็นบ่ค่ะพี่น้อง โอ้ย เดี๋ยวเด้อ เดี๋ยวเด้อ อ่ะ โอเค โอเค เอาออกเลยเหรอ เดี๋ยวแป๊บนึงนะลูกนะ เนาะ เห็นไหม มันเป็นเบี้ยเนาะ เห็นไหม มันเป็นเบี้ย แต่ว่าเฮาบ่ทันเอา เฮาเก็บไว้ก่อน เฮาปกไอ้นี่ไว้เนาะ นี่ เฮาปกไว้ เดี๋ยวมันมาเกิด อันนี้บ่ทันเข้าป่าเด้ เห็นบ่พี่น้อง ได้ตั้งสามสี่ดอก เห็นบ่ พี่น้อง เบิ่ง เบิ่งติล่ะ คาโยแฮนมันเพิ่งออกมานะ นี่ เบิ่ง เอาทิ้งไปเลย เดี๋ยวไก่เขามากิน เออ นั่นแหละ ไป เอาเดิน แอปเปิ้ล พี่น้อง พี่น้อง ตื่นเต้น ตื่นเต้นได้คาโยแฮนพี่น้อง เดี๋ยวไปเบิ่งอีก เบิ่งเด้อ อ่ะ แม่ไปแล้วเนี่ย โอ้ย อันมันชื้นเนาะ มันก็เลยมีออกดอกสินะ ป่าเนี่ย มันออกตามมอสน่ะนะพี่น้อง มาทางนี้ลูก มาทางนี้ มาทางนี้ นี่ เดี๋ยวเราจะไปพักนี่เนาะ อุ๊ย เอฟฟ้า ไอ้นี่อะไร บ่แม่นเห็ด เดินมาทางนี้สิลูก ไป สงสัยมีส่ำนี่มั้ง มีแต่ข้างนอกส่ำนี่มั้งเนี่ย เห็ดเผิ่งน้อยค่ะพี่น้อง ตอนนี้แม่ปลาตาดีแล้ว หาเห็ดเป็นละติ หาเห็ดเป็นแล้ว ที่ถ้ามันบานมันก็เป็นสิ เห็ดผึ้งน้อยหั้นนะ อยู่จุ่มนี่ได้สามดอก สี่ดอก หลายดอกแล้ว มันได้ดอกหนึ่ง อันนั้นกำลังนั่นกะแม่น พุ้นกะแม่น พุ้นล่ะ เห็ดเผิ้งค่ะพี่น้อง เบิ่งติล่ะ ผึ้งน้อย เห็ดเผิ้งน้อย มันก็สายพันธุ์ของใครอยู่แฮนนั่นแหละ เอาเหรอ นี่ แต่ว่ามันดอกน้อย เห็ดเผิ้งค่ะพี่น้อง เบิ่งติล่ะ ไปแต่ไป ข่อยเจอเห็ดเผิ้ง ป้าพี่น้อย เนี่ยแม่นบ่เลย แม่น แม่นบ่นี่ แม่น แม่น เฮ้ย พี่น้องบ่ต้องไปใสเลย เบิ่งติล่ะ เห็ดเผิ้ง เห็ดเผิ้งน้อย เนี่ย เต็มเลยนี่ พุ้นน่ะ ไปจะมาได้พอแกงเลย พุ้นน่ะ พุ้นมันไปทางพุ้นน่ะ ไปฮอดพุ้นน่ะ บ่ พุ้นน่ะพี่น้อย ไล่ไปทางพุ้นเลย เออ โอ้ สุดยอด เจอเห็ดเผิ้งค่ะพี่น้อง เห็ดเผิ้งน้อย เห็ดเผิ้งน้อย แม่นบ่นี่ เดี๋ยวเก็บผิดเด้นี่ แม่นแม่น เก็บไปอยู่แล้วก็โยนทิ้งเลย นี่ เวลาล้าง เอ้า หัวหลุดเลยป้า เห็ดเผิ้งน้อยค่ะพี่น้อง เบิ่ง เนี่ย เห็ดเผิ้ง ผู้ใดพายายน้อยเก็บ แม่เพ็ญตัว เดี๋ยว อย่าเหยียบลูก อย่าเหยียบ แม่เพ็ญนะ พาเพ็ญพาเก็บไปเก็บเป็นดิ วันเก็บไปแล้วส่งลูกไปเพิ่นไปกินได้แน่ มันแน่นอนเพิ่นว่าเนาะ กินไปแล้วติ เออ เขามาผู้เดียวว่าฉันละว่าเนาะ ถ้ามันบานแล้วมันจะ มันอีกกลุ่มนี่หลายนี่เจ้าปลาว่าต้น เออ บ่ต้องไปใสเลยเนี่ย เออ บ่ต้องไปใส ไม่ใส อันนี้ก็แซ่บคือกัน แต่เขาก็หือขายอยู่แฮน เพราะเขาฮู้จักขายอยู่แฮน เอาไปไว้จากกลุ่มนึงเนาะป้า ขายอยู่แฮนเนาะ เนาะ พี่น้อง เห็ดเผิ้ง เบิ่งติล่ะ เห็นเนาะ เห็ดเผิ้งน้อย ขาลูก เออ น้ำปัก น้ำปักพี่น้อง วันนี้ป่ะ อะไรสรุป เดี๋ยว แม่เจอเห็ดเนี่ย เนี่ยเห็ดมันเยอะ โอ้ย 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 ตรงไหน ข้างหน้า โอเค โอเค เดี๋ยวแม่เอาเห็ดผึ้งให้ยายน้อยก่อน โอ้ บ่ต้องไปใสเลยเนาะ นี่ อีหยังเนี่ย ตาปิด ไป ตรงไหน เนี่ย ไหน อันนี้มันกินบ่ได้ลูก โอ้ กินได้ตัวละนี่ แม่น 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 เห็ดเผิ้งพี่น้องนี่ เอ้ย ไม่ต้องจับนะ เดี๋ยวแม่จับเอง แม่นบ่ยายน้อยนี่ อันมันบานกับแม่นอยู่ อ๋อ มันบานออกติ มันบานออก มันก็สายตระกูลเดียวกับเห็ดผึ้งอะยังวะ วันแกงเนี่ยใช้น้ำหลายโพด เนี่ย ทั้งเมียกับทั้งกันเห็ดหน่อยๆ กับแกงหลายนะ แกงน้ำหลาย สดน้ำติ สดน้ำ ก็เลย มื้ออื่นใส่น้ำใบยานางนำ อ้าว แม่นไหม แม่นนะ แม่น อื่นใส่น้ำใบยานางนำก็ยังสิข้นแซ่บ เอา บ่ต้องไปใสเลย อยู่ปุ่มนี่ก็ได้ละ ได้หลายแล้วเด้อล่ะ ปลากระตาดีอยู่ อุ้ย หายไปแล้วลูก นี่ ปลานี่มันโล่ง เออ น้ำปัก ทาดาน เห็นนะ ไปแล้วเพิ่นยังไปป่าพุ่นเฮา นี่ นี่ ไปกลับบ้าน อันนี้ละยายน้อยกินได้บ่ มันบานเนาะนี่ มันบาน มันบาน อ่ะค่ะยายน้อยอ่ะ ถ้าเขาขึ้นก็ขึ้นมัน ถ้าเขาขึ้นก็ขึ้นเป็นอันนี้ ขึ้นเป็นพวงๆ มัน ป้า มันแก่เถอะดอกเนี่ย เนี่ย บานแฮงเพิ่นเนาะ เอาถิ่มไว้ให้เพิ่นเชื่อ พี่น้อง ได้เห็ดเผิ้ง เอาบ้าน ได้เห็ดเผิ้งก็เอา นั่นล่ะ เออ ไปต่อ เดี๋ยวจะพาไปเบิ่งอีกป่าหนึ่งเด้อพี่น้องเด้อ เอางั้นได้เห็ดกัน ก็บแอปเปิลให้หลาน เก็บแอปเปิลให้หลาน ใส่กระเป๋าไว้ ใส่กระเป๋าไว้ เก็บไปโรงเรียน Er du flere? Ja tak ตัวลูก เอาหมดทุกอย่างเนาะ มันหวานเด้แอปเปิลต้นเนี่ย เอามาอีกปาหนึ่งเด้อ ปานี้สิได้บ่ ปานี้จำได้บ่ ข้อยเคยมารีวิวให้เบิ่งครั้งหนึ่งอะ เนี่ย นี่ค่ะ ปานี้ เดี๋ยวขึ้นไปเบิ่งเด้อว่าเฮาสิได้เห็ดจักจอก ฮะ วางซั่นนิดหน่อย ไปเบิ่งเด้อค่ะพี่น้อง ว่ามันสิได้เห็ดบ่ ผมเก็บเห็ด ว่าหั่นปาสองปา ว่าหั่นก็ได้เก็บไข่อยู่ให้มากินอยู่เด้ คือฝนตกอยู่นิดหน่อย ไปเดี๋ยวพาขึ้นไปเบิ่ง ไปพี่น้องเบิ่ง น้ำ เลย ต้นไอ้นี่พี่น้องนี่ อย่าจับได้เลย มันคันได้เลย เห็นบ่นี่ อันเที่ยวที่แล้วหญ้าบ่สูงปานนี้เด้ เที่ยวนี้หญ้าคือสูงแท้ยายน้อย เบิ่งว่าสิได้เห็ดไข่อยู่ให้จักดอกบ่เด้อนี่ โอ๊ย มันย่างออกกำลังกายค่ะพี่น้อง อันนี้คือปาเที่ยวที่แล้วที่เฮามาเก็บกันนะคะพี่น้อง มันสิมีบ่ เอาจังได๋ยายน้อย ฮะ เขาจะขึ้นไปทั้งพุ้นบ่ ขึ้นจักหน่อยติ เอา ไป พี่น้อง เดี๋ยวสิพาไปเบิ่ง อันนี้ นี่ มาพี่ เห็ดติ เนี่ย เนี่ย โอ้ เห็ดเผิ่งอันนี้ กินได้ไหม กินได้ เดี๋ยวเห็ดเผิ่งที่น้อยเก็บไว้นะ แล้วมันดอกงาม บู๊ ดอกยังงามเลย เออ งาม อันนี้เห็ดเผิ่งพี่น้อง เรานิมิตดีพี่น้อย เราได้ดอกหนึ่ง ถือว่านิมิตหมายดี ต่อเลยค่ะ พี่น้อง บางหันเห็นบ่ มาป่าบางหันได้สองดอก แต่ว่าดินมันสิแห้งๆ หน่อยนึงเนาะ โอ้ แห้ง ได้สองดอก นี่คือเทคนิคการจอบเห็ดเด้อค่ะพี่น้องเนี่ย จอบเห็ดได้เนี่ย จอบเห็ดได้จังซี่ ฮู้บ่ ถ้าเห็นแล้วโผล่ขึ้น จอบเห็ด พี่น้อง ข้อยตื่นเต้นได้ค่าโยแฮน ปู๊ดคักแท้ว่ะ ผู้ใดตื่นเต้นนำข้อยบ่ ดอกบักใหญ่แหม ดอกนี่แกงแซ่บเด้เนี่ย ดอกอ่อนๆ แหมพี่น้อง เบิ่งติล่ะ มันเพิ่งเกิดขึ้นน่ะ มันขึ้นตามพงหญ้าแหม ได้ดอกหนึ่งอย่างงามเลย เห็นบ่ ปู๊ด ไปหน้าค่ะ ไปหน้าเด้อ ไปหน้า เห็นบ่ มันขึ้นอันตรงพงหญ้านี่ค่ะพี่น้องนี่ ตรงพงนี่ เห็นบ่เนี่ย พงตรงนี้ ไปค่ะพี่น้อง เดี๋ยวพาไปเบิ่งต่อ เฮ้ย พี่น้อง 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 พี่น้อย หลายเลย มาแม่ เออ พี่น้อง เบิ่งติล่ะ อยู่แค่ป่าเดียวนี่ จอก เจ้าอ้อมเข้าทางนี้ นี่ มานี่ มานี่ ลงมา ลง อุ้ย พี่น้อย พี่น้อง เจอเห็ด มากินตรงนี้เนี่ย เห็ดดำพี่น้อง เห็ดดำ เห็ดดำ เห็ดโพงดำ อุ้ย ตกกระจายเฮ้ย มันค่อมกันไว้ไหม ตาหาเห็ดแต่ไข่เห็นบ่ได้แต่เห็ดดำเนาะ เบิ่ง อันนี้มันแก่บ่ แก่ เอาบ่ บ่ต้องเอาดอก เอา นี่ เบิ่งนั่น แก่ดำกับผึ่ง มันก็รังผึ่งมันก็นี่ เห็นบ่ เฮาเก็บมันบ่ทันค่ะพี่น้อง เห็นบ่นี่ มันออกมา มันแก่หมดแล้วเนาะ พุ้นล่ะ ตึกปูอยู่มันก็แก่ ปื๊ด พุ้นล่ะ พุ้นน่ะ ปื๊ด คักแท้ แก่ เบิ่ง อันนะ อุ้ย ได้อยู่นี่ เห็นบ่ โอ้ย หัวมันขาด ขามัน เอา นี่ อันนี้คือเห็ดผึ่งค่ะพี่น้อง เห็ดผึ่งน้อย แต่ปางๆ มันก็งาม เนี่ย กับน้อยนี่ล่ะ เออ แก่เนาะ เออ นี่ นี่หน่อยยางผ่าน มีเวลาเฮ็ดเด้อ ไปฮอดบ้าน เข้าใจอยู่ ไปต่อ ไปเบิ่งป่าต่อไปพี่น้อง ไปเบิ่งป่าต่อไปเฮา เฮาสิได้บ่ นี่ เดี๋ยวพาเข้าป่านี่พี่น้อง ป่านี่มันคือแห้งแท้พี่น้อย มันแห้ง ปกติป่านี่เห็ดไข่แม่นเอ้ย แม่นบ่ ไปเด้อ มันได้ มันหักบานตอนนั้นเนาะ มันหักกว้าง ตรงนี้เหรอ ไป ในป่าสิพี่น้อง นี่ป่านี่ แห้งค่ะ พี่น้อง เห็ดกะ อันคลิปเก็บเห็ดกะจบลงด้วยส่ำนี้เด้อค่ะพี่น้อง เดี๋ยวสิไปแกงให้เบิ่งเด้อว่า เพราะว่าว่างหั้นเฮาเก็บสามอัน สามกอ เฮาก็ได้อัน เฮาเก็บสองป่าว่าหั้น เฮาก็ได้พอแกงอยู่เนาะ นั่นล่ะ นั่นล่ะค่ะพี่น้อง คลิปเก็บเห็ดก็จบลงเท่านี้นะคะ ก็จังใดก็ฝากกดไลค์ กดซับสไครบ์ให้ข่อยแหน่เด้อค่ะพี่น้อง ไปแล้วเด้อค่ะ บ๊ายบาย อ่ะ บ๊ายบายสิยายน้อย บ๊ายบาย บ๊ายบาย See you. See you, see you next time. เบิ่งเด้อป่าเห็ดพี่น้อง เบิ่งสิมาหาเห็ด เบิ่งสิล่ะ หญ้าขึ้นท่วมทั่วหัวเข่านี่ Hi, Moa. Hi, Cat. เห็ดค่าโยแฮนที่เฮาหามาได้ทั้งหมดค่ะ พี่น้อง เห็ดอีหยังเกาะ เห็ดเผิ่ง